ก็สวัสดีเพื่อนๆ พามาดูเขื่อน ก็สวัสดียามเย็น เนาะพี่น้องเนาะ ครับ เขื่อน อันนี้ก็ น้ำเพิ่งมา มาก็ เขื่อนเด้พี่น้อง มาหลายคันแล้วเด้พี่น้องเลย น้ำ น้ำขึ้นหลายนะ เขื่อนใหม่เด้อ เกือบถึง ลืมบอกไปว่าเขื่อนใหม่ เขาสร้างเขื่อนใหม่ เกือบถึงหลักแรก เกือบถึงหลักแรกแล้วนี่ นี่หลักสอง หลักระดับน้ำ เหลือประมาณ ประมาณเมตรหน่อยๆ เมตรหนึ่งครับ ประมาณเมตรหนึ่งนี่แหละครับ แต่ตัวนี้ไงๆ ก็ไม่เต็มดอกเนาะ พากันมาเที่ยวมาชมได้เลยครับ แต่ส่ำนี้ก็ยังดี น้ำกำลังขึ้น มีที่นั่งเล่นนั่งชมวิวทิวทัศน์สวยงามอยู่เด้ครับ มาเด้อ ต้นงิ้วตัวนั้น สวยๆ ครับ สวย ได้ชื่อว่าบ่บอกเด้พี่น้อง อ๋อ ลืมบอกไป จะถามว่าเขื่อนนี้อยู่ไหน อยู่บ้านคลองไซครับ คุ้มห้าอ่าง ก็ บ้านคลองไซ คุ้มห้าอ่างเด้อ มาเที่ยวกันได้ งามๆ อยู่สันเขื่อนเด้อพี่น้อง น้ำกำลังจะขึ้น ถ้าใครสนใจสันเขื่อนก็มาได้ ตอนเฒ่าตอนแก่ พิกัดเนาะ คุ้มห้าอ่างเด้อ เลยเล่าให้ลูกให้หลานฟังได้ ว่าเออ เขื่อนตอนแรกๆ เป็นอย่างนี้ ใครสนใจก็มา สวัสดีครับ